జోరువానలో విధులు నిర్వహిస్తున్న పోలీస్ కానిస్టేబుల్ను హోంమంత్రి సుచరిత, డీజీపీ గౌతమ్ సవాంగ్ అభినందించారు. జిల్లా ఎస్పీ రవీందర్ బాబు షాల్వాతో సత్కరించి ప్రోత్సాహస్తంగా శ్రీనివాస్కు నగదు రివార్డు అందించారు. కానిస్టేబుల్ వైపు తడుస్తూ వృత్తి ధర్మాన్ని పాటించాడు. ట్రాఫిక్ ఎక్కడ అంతరాయం కలగకుండా క్లియర్ చేశాడు. కృష్ణా జిల్లా హనుమాన్ జంక్షన్ పోలీస్ స్టేషన్లో విధులు నిర్వహిస్తున్న సమయంలో ఒక్కసారిగా జోరు వాన కురిసింది. ఏమాత్రం వెను తిరగకుండా తడుస్తూనే ట్రాఫిక్ అంతరాయం కలగకుండా విధులు నిర్వహించాడు.